హాయ్ వ్యూవర్స్, వెల్కమ్ బ్యాక్ టు వీరభద్ర రియల్ ఎస్టేట్. మీరు చూస్తున్నారు వెస్ట్ ఫేస్లో 60 స్క్వేర్ యార్డ్స్ ప్రాపర్టీ అండి. ఇది రేక్లది ప్రాపర్టీ అండి. సో ఈ ప్రాపర్టీ డైమెన్షన్స్ వచ్చేసి ఫ్రంట్ సైడ్ 20 feet, డెప్త్ వచ్చేసి 27 feet. ఇక్కడ చూడండి, మనకు ఈ హౌస్కు మనకు రిజిస్ట్రేషన్ కూడా అవుతుంది. ఇది రిజిస్ట్రేషన్ ప్రాపర్టీ. ఇంటి ముందు 30 feet రోడ్ ఉంటుంది. సో మనకు ఇక్కడ 2 rooms ఇచ్చారండి. సో ఈ 2 rooms కూడా మనకు 2000 అలాగే 4000 చేంజ్ రెంట్ కూడా వస్తుంది. సో ఈ హౌస్ మనకు బోడుప్పల్లోని అంబేద్కర్ నగర్లో ఉంటుంది. ఉప్పల్ మెట్రో స్టేషన్కి జస్ట్ ఒక 6 kilometer డిస్టెన్స్లో ఉంటుంది. వరంగల్ హైవేకి 3 kilometer డిస్టెన్స్లో ఉంటుంది. సో రూమ్స్ కూడా చూడండి, చాలా స్పేసియస్గా రావడం జరిగింది. సో ఇంటి ముందు 30 feet రోడ్ ఉంటుంది. అలాగే మనకు సీసీ రోడ్డు, డ్రైనేజీ, మంజీరా వాటర్ ఫెసిలిటీస్ కూడా ఉన్నాయి. సో ఇక్కడ చూడండి, కాలనీ కూడా చాలా డీసెంట్గా ఉంది.